เวียนมาบ่จบ ครบรอบฉีดธาตุเหล็กอีกแล้วครับผม ได้สามมื้อ สามมื้อแล้ว คุณยายฉีดอีหยัง ฉีดธาตุเหล็ก ธาตุเหล็กนะครับ ต้องเขย่าซะก่อน มันเหนียว มันหนืด ธาตุเหล็ก ตัวละซีซี นี่ ยายฉีดแล้ว ยายสิเอาซอสแต้มไว้ เพราะว่าสิได้จื่อได้ว่าตัวใดฉีดแล้ว ปั๊บ กะเอา ตาบ่ค่อยดี นี่ กะเอา ฉีดดูจนชำนาญคือว่าล่ะ เออ เห็นบ่ ยายฉีดแล้ว ยายสิแต้มไว้ จั่งบ่ได้ขังยาก เออ ง่ายบ่ เออ อันหาลางคนเพิ่นก็ว่า เอ้า คุณยายคือเฮ็ดง่ายเฮ็ดได้แท้ หนูล่ะบ่กล้าเฮ็ดบ่กล้าฉีด มีแต่ได้จ้างคนเจ้ามาฉีดให้ ว่าได้ซื้อยา แต่ว่าจ้างคนฉีดให้ ว่าซั่น บ่ได้ให้ผู้ใดจับให้ยาก เฮ็ดผู้เดียวเลย มันบ่ยาก แม่ว่ามันบ่ยากดอก เนี่ย ตัวน้อยๆ เนาะ เออ นี่ เห็นบ่ นั่น ง่ายๆ ครับ ใครๆ ก็ทำได้นั่นแหละ เออ ยายก็เคยเฮ็ดบ่เป็นคือกันนั่นละเนาะ โอ้ย ผู้ใดสิเฮ็ดเป็นแต่ทีแรกเนาะ เออ ก็เรียนเอาเบิ่งเอา ลองเอาครับ บ่ยาก บ่ยากเนาะ ลองเบิ่ง ลองเบิ่ง ตัวน้อยๆ หนึ่ง คันทีแรกนี่เฮ็ดบ่เป็นก็ให้คนซอยก่อนก็ได้ เนาะ ให้รู้จักจังหวะ รู้จักตำแหน่งฉีดให้ดีก่อน เออ คันเฮาเฮ็ดดูไป ดูไป มันก็สิชำนาญไปดอก